ఏ పల్లె పిల్లాడో ఏ తల్లి బిడ్డాడో అయ్య కడుపు సల్లగుండా రాజ్యము తెచ్చాడో ఎన్ని గడపలు దొక్కాడో ఎన్ని బాధల పడ్డాడో 60 ఏళ్ళ గోసదీచి సంబురమిచ్చాడో 60 ఏళ్ల గాయాలు మరవలేని వేదనలు అన్ని మాయమవుతాయి నిన్ను చూడగాని తీర్చినావు మా కలలు తుడిచినావు కన్నీళ్ళు నిన్ను చూస్తే గుర్తొస్తాడు ఇంట్లో ఉన్న నాన్ని అక్షరాలు చాలేనా నీ కథ రాయాలంటే 1,00,000 ఏళ్ళు పట్టేనా నేల నిన్ను మరవాలంటే పెదవిన నవ్వులుగా సేసామి నీ పేరే ఇంతే జయ హో మా జాతి ప్రథముడా జయ హో కల్వకుంట్ల చంద్రుడా జయ హో మా రాజగ్రజుడా జయ హో కల్వకుంట్ల చంద్రుడా కన్న మాటలు ఇన్నాడో కలదిరిగి చూశాడో పిల్ల జల్లను గుంపు చేసి ముందుకు నడిపాడో కళ్ళ ముందు ఉన్నోళ్ళ ఇలువ తెలువది ఏనాడో కాలమంతా గడిసినాక నిమరేసుకుంటారో కథను కనరా భారత ఈర కుమార నేలదన్న కలను చంద్రశేఖరన్న కథను నూరుగు మిసల పోరడప్పుడే మెదడు ఎంత పదులు కనత చంద్రతోడు చిన్ననాడ చూసి నేల తల్లి మెదను వదిలిపెట్టడంత రంగమేదైనా దొరికేనంటే అదును స్వామికి దొరికేనంటే అదును చింతమడక గ్రామంలోన చరిత మొగ్గ తుడిగిందమ్మ ఎంకటమ్మ రాగావయ్య కడుపు నిండగన్నారమ్మ బడికి పోయే రోజుల్లోనే నెత్తూరంతా ఉడికిందమ్మ బడుగు జనుల బాధలు వాపే బాధ్యతే తనదన్నడమ్మ ఉన్నత చదువులు చదువుకున్న ఊరి మీదనే ఆలోచన ఉద్యోగాలే కాలదన్నీ ప్రజల వైపుకే అడుగేసేనా సున్నితమైన మనసు ఉంది ఉక్కు వజ్ర సంకల్పముంది దాశరథి మన కాలోజీ కవితా గుణమే సామికుంది చిన్న ఈడున పెన్నాడే సక్కని తల్లి శోభమ్మను రాముడంకి రంగరాముకు లక్ష్మణుడమ్మో తోడబుట్టిన ఆడోళ్ళు అయ్యకు 9 మందమ్మో కడుపుల 2 కాయలు కేటీఆర్ కవితమ్మో తెలంగాణ సాధనలోన పోరు చేసి 14 ఏళ్ళు భూమి ఎప్పుడు వినని చూడని కొత్త చరిత సృష్టించాడు గలగల్ల పోరేటి గంగమ్మ తల్లినే నల్లరే గల్లకే మళ్లించినాడమ్మా కాళేశ్వరము తోటి 1,00,000 ఎకరాలు కలకాల నాడించే మన పెద్ద రైతన్నా ఎట్టుండే మన పల్లెలు గతమంతా నిర్రేబారిన నేలలు 7 ఏళ్ల ఈ పొద్దులో చిగిరించే మెల్లగా మన బతుకులు ఒక్క పనసని వాడు ఉప్పు గుండెల వాడు బంధువులా కదిలినాడు ఒక్కరొచ్చే పనులు ఒక్కొక్కటే చేస్తూ రెక్కలే తొడుగుతున్నాడు పేద తల్లి కంచంలోన పెరుగన్నమైనాడు అందరినీ ప్రేమించే మన చంద్రశేఖరుడు ఇన్ని ఏండ్ల గోసల ఫలమై ముందు నిలిచే మన పెద్ద సారు ఒక్కడే కేసీఆర్ పుట్టరింక తనలా ఎవరు అదృష్టమే మన అందరిది కల్లార చూశాము ఈ మనిషిని మునుముందు తరములు దైవమని ఆరాధించే మహర్షిని రాజకీయ కోణం ఎందుకన్నా అతడు రాజ్యాన్ని తెచ్చిన వీరుడన్నా తెలంగాణ అంటే కేసీఆర్ మన కేసీఆరే తెలంగాణ కొన్ని నాళ్ళే ఉంటాయి